1,55,000। বাপ বেটা। কামলা বেটারে কর বেটা গাঁও বাজারেদি তিন চাইর চক্কর দিছে, যেছা জিকাইলে কই চাচার নাম কইছে। বুঝরায়নি চাচার নিয়ত কত সুন্দর। মাতইন না অইতো। গাঁওর মাইনষে কইতা, অমুক মিয়া চৌধুরী ইবার কুরবানি দিলে বেটায়উ দের। আল্লাহ খুশ করার লাগি নায়? মাতইন না বাবা, ই কিতা বা? হক কথা জবাব দেউক্কা, আল্লাহ খুশ করার লাগি নায়নি? জি। ইবাদি আনছে গরু 1 লাখ 55, ইবাদি আরো 53,000 টেকা দি সিলেট তনে তিন ডাব্বার ফ্রিজর বাক্স। ইমাম সাবরে কর, "হুজুর, নমাজ পড়াইয়া পয়লা কুরবানি আমারটা।" ইমাম সাবরে কর, "হুজুর, একটু সুন্দর করি জবো করইন জানো।" ইমাম সাবে মাশাআল্লাহ যেলা পারছইন, "ইন্না সলাতি ওয়া নুসুকি ওয়া মাহইয়ায়া ওয়া মামাতি লিল্লাহি রাব্বিল।" মাশাআল্লাহ। ইমাম সাবর তৌফিক আন্দাজা যা কইবার কইয়া আল্লাহু আকবার। আবো চামড়া আধাখান বার অইছে না। উন্দাল তনে ম্যাডামে কইরা, "রে, কইলজার তিলি অখনাইন দিলাও, তুমার মরকির লাগি রেডি করিলে।" কইলা আছে নি না নাই? মাতউক্কা, আছে নি না নাই? অউ অইলো কুরবানির অবস্থা। জাকাত ইসলামর ফরজ একটা বিধান, আলিম অকলরে জিকাও। যদি নেশাব পরিমাণ সম্পদর মালিক অইয়া থাকইন তে আপনার উপরে জাকাত ফরজ, জাকাত ফরজ, জাকাত ফরজ, দিতেই হবে, দেওয়া লাগবেই লাগবে। দিমু ইখান কইলে অইতো নায়, দিয়া আনলে কুনু গরিবরে কুটা দেওয়া যাইতো নায়, কুনু গরিবরে দয়া করছইন না, কুনু গরিবরে মায়া করছইন না, ইগুন গরিবর পাওনি আপনে তারে দিছইন। কিতা কইন? ইগুন গরিবর পাওনি আপনে তারে কুনুদিন কুনু কারণে ভোটো খাড়া অইছইন বা যে কুনু কারণে বেটারে একটা কথা কইছইন, হে কথা মানছে না, ই কথা মাইন্ডো আনতায় পারতায় নায়, কইতায় পারতায় নায়। দেখলায় নি বা, 53,000 টেকা জাকাত দিলাম তারে, আর মোরে ভোটটা দিল না। জি না, ইগুন তার পাওনি আপনে তারে দিছইন। আমরা জাকাত দেওয়াত খুব ভালা, লাখো দিতো 2,500, কুটিত দিতো 2.5 লাখ, তার বাপর ঘরর হে, তার উপরে 5 কুটি টেকা আছে জাকাত। হে বেটা করছে কিতা? সিলেটর বাজেট মটিত গিয়া 150 টেকি লুঙ্গি 300 খান, আর 250 টেকি শাড়ি 500 খান লইয়া আরো সাংবাদিক এক 32 গুরে কইছে, "আও বেটাইন, আও।" লাইন ধরাইছে সকাল তনে জোহর পর্যন্ত। কয় রে, অউ সারা দেশো প্রচার করিয়া দিবায়, বল্টু মিয়া সাহেবে জাকাত প্রদান করেছেন। দিছে জাকাত, তার বাপর চৌদ্দগুর কপাল। অইছে নি জাকাত? কও, কুনটা ঠিক রইছে? একটা তার দেখাই একটু। একটা তার দেখা বলে অগু ঠিক রইছে। একটা বার কও, একটা বার কও। অনো যদি 500 যুবক থাকে, একটা যুবকরে কও, কও একটা দিন যুবক ভাই গিয়া কইছত সেলুনো, দোকানো যেগে চুল কাটে অগুরে কইছত, বলে, "জীবনে বউত মেসি নেইমারর ডিজাইনে কাটছত, আজকে আমার নবীর ডিজাইনে চুল কাটিয়া দে।" একটা যুবকে বুকুত আত দিয়া কইলা, "ভাই, তুই কইছত অউ কথা খান।" একটা দিন কইছে না। হে তার মেসি মার্কা ডিজাইন লইয়া হে চলে। অথচ জিকাইলে কইব, "সুম্মাস্তাকাম", আল্লার নামর উপরে বুঝিল হে ঠিক রইছে। বুঝিয়া জবাব দেউক্কা, আল্লার নামর উপরে ঠিক রইছে তো? হ্যাঁ? কই যাই? কই যাইমু? কারে গিয়া দুখ কইমু? হুজুর, ওরা মিঠা মিঠা, মিঠা মিঠা ওয়াজ কিতা কথা? মিঠা মিঠা ওয়াজ কিতা অইতো অখান?